นต์ครับ ขอแตบไต้ไหว้สา ปารมีธรรม ครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ตี้ฮับฟังรายก๋านเสียงธรรมแสงอรุณนี้ทุกต๋นทุกองค์ ขอความผาสุกในธรรมจุ่งมีแก่ปี้น้องศรัทธา ตายกตายิกา อาวอาปู่ป้า จุผู้จุคนตี้ได้เปิดวิทยุฮับฟังรายก๋านนี้ จุผู้นายคน วันนี้เฮาปะกั๋นวันศุกร์ตี้ 5 เดือนพฤษภาคม เดือน 8 แฮม 1 ค่ำ ตะวานี้เป๋นเดือน 8 เป็ง หลายท่านก็ว่า โห เป็งละกา แต่เป็งบ่เป็ง มัวยื้อผ่อเดือนนี้มนแกวด ก๋านบ้านก๋านเมือง ก๋านเมืองคณะสงฆ์ ก๋านเมืองคฤหัสถ์ ก็มีหลายอันหลายสิ่งตี้ได้ปรากฏในสื่อต่างๆ ก็หื้อต้านตังหลายได้เอาน้ำธรรมกำสอนของพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง ว่าอันใดดีอันใดบ่ดีก็ใจ๊วิจารณญาณพินิจพิจารณา เพราะว่าข่าวตี้ออกมาแต่ละครั้งนั้น ข่าวก็คือข่าวต้านตังหลาย ความเป๋นจริงอาจจะไปแถมอย่าง ข่าวก็ไปแถมอย่าง อย่างตี้เฮาต้านตังหลายได้ฮับทราบตี้ผ่านมานั้น ไปๆ มาๆ เป๋นบ่ใจ้อย่างข่าวว่าสักกำ เป๋นไปแถมอย่าง โอ้ ข่าวว่านี่บ่ดูแต๊ พอเฮาฮู้ความเป๋นจริง มันไปแถมอย่าง เนี่ย ก๋านบริโภค ก๋านเสพข่าว ก๋านบ่าหยังอย่างใดเนี่ย ก็หื้อเฮาต้านตังหลายใจ๊วิจารณญาณ พิจารณา คนเฒ่าบ่าเก่าว่า ได้ยินด้วยหู ได้ดูด้วยต๋า หื้อพิจารณาแก่ใจ๋ คือเอาใจ๋เฮาเนี่ยไปพิจารณาตี้ได้ฟังมา ตี้ได้หันมา อาตมาว่าบอกอู้หลายครั้งแล้วว่า บางเตื้อหัน เปิ้นเอาป้อเปิ้นซ้อนไปตัดผมบ้านเหนือ เอาอี้นะ หนุ่มก๋ำดำไม้ หน้าต๋าก็จะดี เอาผัวเฒ่าไว้ฮะ ก็เปิ้นเอาป้อเปิ้นไปตัดผม เฮายังบ่ฮู้ว่าเป๋นป้อเป๋นลูก แต่ก็ปากั๋นไปว่าเปิ้น อันนี้ได้ดูด้วยต๋า ได้ยินด้วยหู หมอนั้นมาอู้หื้อฟัง เนี้ย มึงว่า เนี่ยนะ ถ้ามันได้เนี้ยแล้วนะ ก็ระวังดีเต๊อะ หมอนั้นอย่างอั้น อั้นนะ อันนี้ได้ยินด้วยหู เปิ้นหื้อพิจารณาด้วยใจ๋ก่อน จะแม่นก้า แม่นก้า ก้อยผ่อไปก่อน ฟั่งเอาไปถูออกปากเนี่ย ได้ยินด้วยหู ได้ดูด้วยต๋า หื้อพิจารณาด้วยใจ๋ จะไปฟั่งเหมือนกำเข้าหูแล้วถูออกปาก อันนี้มันผิดกองบ้านกองเมือง วันนี้เป๋นวันเสียประจ๋ำเดือน เนี่ย แต่ในวันเสียนั้นก็ยังเป๋นวันอมฤตโชคอยู่เน่อ ต้านตังหลาย ไปก๊าขาย ไปติดต่อผู้ใหญ่เนี่ย หื้อหาเอาฮ่อมมัน วันนี้เป๋นวันนันตาทิฐี นิยมสร้างบ้านสร้างธาตุ ราชาภิเษก เดินทางก๊าขาย วันนี้ ถึงแม้ว่าเป๋นวันเสียก็ยังมีฮ่อมมัน ยามมันอยู่ ตั้งแต่ 10 โมงเกิ่งเถิงเตี้ยงเนี่ย ช่วงนั้นนี่พญาวิเทหะได้นางอุทุมพรมาเป๋นมเหสี ในวันเสียก็ยังมีเวลาดีอยู่ ต้านตังหลาย เนี่ย ก๋านได้ยินได้ฟังอันใดก็ต๋ามตี้เฮาได้ยินได้ฟังคนอื่นตี้บ่ใจ้ญาติปี้น้อง หรือเป๋นญาติปี้น้องแต่ก็ถือว่าเป๋นคนอื่นเนี่ย อู้หื้อเฮาต้านตังหลายฟัง เฮาก็ต้องพิจารณาด้วยใจ๋ก่อน อันตี้อู้ไปยาวๆ นี่นะ ต้านตังหลาย บ่เตศน์สักเตื้อนี่นะ เพราะว่าเสียงยังบ่อยู่เตื้อ ก็จะอู้ไปสักบึดสักกำก่อน ตี้ว่าเสียงบ่อยู่นี่คือ มันเป๋นโลเลโลเล เพราะตุ๊เจ้าตี้ ตี้เตศน์ธรรมเนี่ย ตี้ถูกสอนมาเนี่ย ถ้าว่าเสียงบ่อยู่ ไปเตศน์ธรรมมันก็จะหลุดๆ ไหลๆ หลุดๆ ไหลๆ ฟังบ่ม่วน ครูบาอาจ๋ารย์เปิ้นก็เลยหื้อแนวคิดว่า เอ๊ะ ถ้าเสียงเฮาบ่อยู่ หื้ออู้ไปสักบึดสักเมื่อก่อน รอเสียงมันอยู่ก่อยเตศน์ มันเถิงจะได้ม่วนได้งัน ก็เลยเป๋นตี้มาของก๋านอู้ในวันนี้ ปกตินี่มาเถิงเตศน์ เตศน์แล้วก็อู้ วันนี้จะอู้หื้อกำก่อน เพราะฮู้ตั๋วว่าเสียงบ่อยู่ เสียงมันหลุดๆ ไหลๆ ไปในตั๋ว วันนี้ต้านตังหลายตี้อยู่บ้านปางก๋ำแปงก็ดี อยู่ต๋ำบลเทพเสด็จก็ดี ถลัดถัดใก้วัดปางก๋ำแปง ปางก๋ำแพงหิน วัดของหลวงป้อพระครูโสภณบุญญวัฒน์ เจ้าคณะต๋ำบลป่าเมี่ยงเทพเสด็จนี่ วันนี้จะได้ปาศรัทธาบ้านปางก๋ำแปง ปากั๋นปัดกวาดเผี้ยววัดวาอาราม จัดสถานตี้ ถามว่าจัดเยียะใดกา ก็วันฮือวันอาทิตย์ วันนี้วันศุกร์ วันฮือวันอาทิตย์เนี่ย ประมาณสักบ่าย 3 โมงเกิ่ง ก็จะได้ทำพิธีต้อนฮับใบก๋ำกับก๋านเลื่อนจั๊น พัดยศ แล้วก็ผ้าไตรตี้ได้ฮับพระราชทานฮับมอบมาของหลวงป้อพระครูโสภณบุญญวัฒน์ ไปฮับมาเมื่อเดือนเมษา เมื่อวันตี้ 7 เมษายนน่ะ หลายต้านก็ว่า โอ้ ตี้อื่นเปิ้นแห่กั๋นจัดพิธีต้อนฮับกั๋นหมดอะ อันนี้อะหยังก่ำลังจะทำหา ตี้ก่ำลังจะทำก็มันมีเหตุ มีปัจจัยหลายอย่าง ทีแรกว่าจะทำเมื่อวันตี้ 11 เมษายนละกำละ โอ้ มีงานอื่นซ้อนเข้ามา จะทำวันตี้ 30 เมษาก็งานอื่นซ้อนเข้ามา ก็จึงอู้จึงจ๋ากั๋นกับคณะทำงานว่า อั้นเอาวันตี้ 7 พฤษภาเนี่ย วันอาทิตย์ สักบ่าย 3 โมง 3 โมงเกิ่งนี่ แห่ใบก๋ำกับก๋านเลื่อนจั๊นกับพัดยศของหลวงป้อพระครูโสภณบุญญวัฒน์ ซึ่งเป๋นครูบาอาจ๋ารย์ เป๋นเจ้าคณะผู้ปกครองของพระเจ้าพระสงฆ์ต๋ำบลป่าเมี่ยงเทพเสด็จ พอดีว่าตางกับผมอาตมาภาพเนี่ยได้มีโอกาสไปบำเพ็งบารมีธรรมตี้ต๋ำบลเทพเสด็จหลายแห่ง อย่างเป๋นตี้ฮับทราบกั๋นดีแล้วนั้น ก็ถือว่าหลวงป้อเป๋นเจ้าคณะผู้ปกครองแถมต๋นนึ่ง ก็จึงรวมตั๋วกั๋นกับลูกศิษย์ลูกหาของหลวงป้อไปจ้วยกั๋นจัดงาน มูลเหตุตี้สอง ก็เพราะว่าในเดือนเมษายนเนี่ย ตลอดระยะเดือนเมษายนนี่ หลวงป้อไปเป๋นวิทยากร ไปเป๋นหัวหน้าวิทยากร อบรมสามเณรภาคฤดูร้อนของคณะสงฆ์อำเภอดอยสะเก็ด บวชเมื่อวันตี้ 6 เมษา มาจ๋นเถิงวันเนี้ย วันตี้ 5 จะทำพิธีลาสิกขา ต๋นใดอยู่ก็จะไปเซาะตี้อยู่กั๋น ต๋นใดจะสิกก็จะสิกกั๋น วันเนี้ย วันตี้ 5 พฤษภานี่ ก็จึงจะจัดงานแห่ใบก๋ำกับก๋านเลื่อนจั๊นกับพัดยศหลวงป้อในวันฮือ วันอาทิตย์ เพราะหลวงป้อก็สะดวกสบายแล้ว บ่ได้กังวลละว่าจะต้องไปดูแลเณรภาคฤดูร้อน ก็จะต้องอยู่วัดอยู่วา บำเพ็งบารมีธรรมต่อไปหั้น ปกสร้างห้างแป๋ง เดี๋ยวนี้ก่ำลังแป๋งวิหารอยู่หลวงป้อนะ ก็จึงจะจัดพิธีแห่ใบก๋ำกับก๋านเลื่อนจั๊นกับพัดยศผ้าไตรในวันอาทิตย์ตี้ 7 พฤษภาคม เดือน 8 เหนือแฮม 3 ค่ำ เอาง่ายๆ คือวันฮือเนี่ย สักเวลาสักบ่าย 3 โมงก็จะไปตั้งขบวนกั๋นตี้โฮงเฮียนเทพเสด็จวิทยา บ้านเฮาฮ้องโฮงเฮียนบ้านแม่ต๋อน จะจัดขบวนกั๋นตี้หั้น หลายท่านก็ว่า แล้วเอารถใผอะ เอาธรรมาสน์ใส่ในรถ เอาตุ๊ลุงนั่ง แล้วก็เอาใบก๋ำกับก๋านเลื่อนจั๊น เอาพัดยศเข้าใส่เนี่ย ตกแต่งดีงามเนี่ย อาจจะเอารถใผกา ก็มัน เป๋นก่อนวันตี้ 16 เนาะ กั๋วต้านตังหลายมัวเมาในเรื่องอื่น เดี๋ยวมายื้อมาแยงผ่อก้าทะเบียนนี่ยุ่งนะบ่ ตัดสินใจ๋ เอ๊ะ บ่เอารถใผสักคันอะ เตียว เตียวเป๋นหมู่เป๋นจุม เตียวเป๋นหมู่เป๋นจุม ไปตั้งขบวนกั๋นตี้โฮงเฮียนบ้านแม่ต๋อน หรือโฮงเฮียนเทพเสด็จวิทยาเนี่ย แล้วก็ปากั๋นเตียวมา จัดขบวนแห่แหนแตนแต๊กั๋น ใบกำกับก๋านเลื่อนจั๊นก็หาม เอาใส่ใน ถ้าอู้ภาษาคนเฒ่าก็แป๋งจ๊องลิง แป๋งจ๊องลิง แป๋งจ๊องลิง เขาใส่ในหั้น หามสี่ พัดก็เหมือนกั๋น ผ้าไตรก็เหมือนกั๋น ถ้าอู้ภาษาละอ่อนหนุ่มก็ต้องว่าเอาใส่แคร่ขึ้นหาม เอาใส่แคร่ขึ้นหาม ปากั๋นแป๋งตึงศาลาลูกศิษย์ลูกหา2-3 วันแล้วละ วันนี้ก็จะได้ เอาอันใดอันนึ่งตี้มันเอาขึ้นมัดขึ้นกังหื้อมันแน่นมันหนา บ่หื้อมันโก้นมันล้มก่อน วันนี้นะ ก็จะได้ดำเนินก๋านต่อไป ดังนั้นวันนี้จะได้ปาปี้น้องศรัทธาบ้านปางก๋ำแปง ปากั๋นปัดกวาดเผี้ยววัดวาอาราม อันใดตี้มันเหี้ยหายย้ายหยาดก็จะเก็บออกตึงหมดก่อน อู้ง่ายๆ คือเอาครัวออกจาก ศาลาอเนกประสงค์ ออกจากโฮงครัว เพราะศาลาอเนกประสงค์กับโฮงครัวมันเป๋นหลังเดียวกั๋น โฮงครัวอยู่จั๊นปื๊น ศาลาอเนกประสงค์นี่ใจ๊สะปะอยู่จั๊นบน ก็จะเอาครัวออกแล้วจัดหื้อดีหื้องามแถมใหม่ ก็ปี้น้องปางก๋ำแปงก็ใผบ่ติดภารกิจอันใดก็ ตี้จริงแล้วได้ประชุมกั๋นไปครั้งนึ่งละ ก็หื้อไปจ้วย เฮือนคนสองคน เฮือนสอง เฮือนสามก็ไป ตุ๊เจ้าพระเณรก็ไปส่วนนึ่งในวันนี้ แล้ววันพูกบ่ายแถมส่วนนึ่ง ก็เจิญจวนเน่อต้านตังหลาย แต่ว่าต้องขอขอบคุณปี้น้องหลาย หลายผู้หลายต้าน ตี้ไปงานสรงน้ำพระธาตุวัดชยาลังกาป่าป้อง ปะแล้วก็อู้จ๋าถามไถ่ ถามเถิงอาก๋านของตุ๊ลุงยองว่าเปิ้นบ่สบายก็ยังได้อะหยังดักแวดเอ้ยนะ ตะกี้ตุ๊ลุงได้แจ้งหื้อต้านตังหลายไปละ ออกอากาศไข้หัวคะๆ ละ สบายมากละ อาก๋านบ่สบายของตุ๊ลุงยองเนี่ย ดีขึ้นละ ออกอากาศได้ก็ถือว่าดีละ แล้วก็ไปปางแฟน ไปปางอั้น ไปปางน้ำถุ ก็มีก้าคนถาม ถามว่าตุ๊ลุงบ่สบายก้า ก็หลายต้านก็ถือโอกาส เปิ้นฮ้องอะหยังอะ ถือโอกาสสระเกล้าดำหัว เพราะปี๋ใหม่บ่ได้มา ละอ่อนบ่ได้อยู่ ปะตุ๊ลุงนี่ก็ลวดเอาน้ำขมิ้นส้มป่อยสระเกล้าดำหัวเนี่ยเน่อ ก็ขออนุโมทนาขอบคุณ บางคนก็ฮ่ายฮอมบริจาคก้าน้ำก้าไฟมา อย่างอี้เป๋นต้น และทีนี้วันเนี้ยจะไปเผี้ยวไปผัดวัดวาอารามตี้ปางก๋ำแปงหิน วันพูกนี้จะเอาต๋อนบ่าย จะเอาต๋อนบ่าย ต๋อนเจ๊าใผอยู่แม่ขจาน ใผอยู่เวียงป่าเป้า เจิญเน่อ ไปฮ่วมทำบุญปอยหลวง เปิ้นจะตานสิ่งก่อสร้าง แล้วก็จะฉลองสมณศักดิ์ของตุ๊เจ้าหลวง ตุ๊เจ้าหลวงวัดแม่ขจานนี่ เดิมก็เป๋นคนแพะดอยสะเก็ด แพะ เป๋นคนแม่โป่ง ไปเป๋นตุ๊เจ้าหลวงอยู่ตี้ปุ้น คณะสงฆ์หันว่า มี ศีลาจารวัตร มีงานตี้ทำ เข้าหูเข้าต๋าคณะสงฆ์ก็จึงขอสมณศักดิ์ หื้อเป๋นพระครูสัญญาบัตรจั๊นโท ได้มาเมื่อวันตี้ 7 อย่างเดียวกั๋น วันพูกเปิ้นจะฉลองเน่อ ต้านตังหลายตี้อยู่ตางปุ้น ไปฮ่วมกิ๋นฮ่วมตานโดยเปิ้น วันตี้ 6 เปิ้นฉลอง แล้วต่อจากนั้นก็เป๋นงานปอยหลวง ปอยหลวงเสนาสนะ เปิ้นสร้างอะหยังต่างๆ หลายสิ่งหลายอย่าง แล้วก็ วันติ๊ด วันฮือเนี่ย บ่าย3 โมง ไปฮ่วมกั๋นเน่อ แห่ใบกำกับก๋านเลื่อนจั๊น แล้วก็พัดยศของหลวงป้อพระครูโสภณบุญญวัฒน์ เจ้าคณะต๋ำบลป่าเมี่ยงเทพเสด็จ ตุ๊เจ้าหลวงวัดปางก๋ำแปงหิน ต๋ำบลดอยปุ้น มีซอ มีหยังหื้อผ่อหื้อกอยก่อนเวลานะ กั๋วศรัทธาง่อม เอ๊ะ บ่าเถิงเวลา ตะบ่าเดี่ยวละอ่อนเอามาละไว้นี่ แต่เจ๊าละเอ้ยนะ แล้วก็จะเยียะใยนี่ บ่าเดี่ยวนี้ง่อมก็ง่อมนะ จะมาบึด ละอ่อนซ้ำจะไปหั้นไปนี่แหม เอามาละไว้ก่อน เอาอุ้ยไปละไว้ก่อน บึดก็ว่ากั๋น ก็เลยหาซอมาหื้อต้านตังหลายได้ฟัง ได้ผ่อ ได้กอย อันนั้นก็เจิญจวนเน่อ เนี่ย ฮู้สึกตั๋วว่าเสียงเข้าตี้เข้าตางมาแล้ว ก็จะดำเนินก๋านเตสนาธรรมหื้อต้านตังหลายได้ฮับฟัง เพราะก้าอู้นี่กิ๋นเวลาไป 15 นาทีละ จะเตสน์แหมสักบึดสักกำ แล้วก็จะมาอู้มาจ๋ากับต้านศรัทธาตังหลายแถมสักเล็กสักน้อย แล้วก็จะจบรายก๋านลงไปต๋ามกาละเวลาสืบไป ก็ตั้งแต่บัดนี้เป๋นต้นไปก็ขอต้านตังหลาย ตั้งอยู่ในอาก๋านอันสงบ แล้วสดับพระธรรมเตสนาอันจื้อว่ามรณานุสติกำสอน มันจะเป๋นจาใดนั้นก็ขอต้านตังหลายได้ตั้งโสตาผาสาทหูดา ฟังยังพระธรรมเตสนาผูกนี้ต๋ามลำดับสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปิยะโต จายะเต โสโกติ อิมัง ธัมมะเตสะนัง สัตถา เจตะวะเน วิหะรันโต อะยะตะรัง กาตุมปิกัง อารัมภะกะเถสิ สาธะโว ฟังลา ฟังลา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน แป๋งใจ๋บานจื้นจ้อย ต๋ามบทบาทถ้อยในธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ต๋ามบาลีไขบอกไว้ตั้งแต่ไท้เดิมมา มูลศรัทธาจุผู้จุ่งพร่ำฮู้ดาฟัง เอกัง สะมะยัง ภะคะวา ยังมีในสมัยยะกาละคาบนึ่ง ใส่พระตี้ไว้ตะลงญาณ พงสำราญย่างจอดในอารามยอดใหญ่กว้าง มีจื้ออ้างไว้ว่าเจตวันอาราม ดูรุ่งเรืองงามบ่เศร้า อันเศรษฐีเฒ่าผู้ใหญ่นามบอกไว้ว่า อนาถปิณฑิกะมหาเศรษฐี ศรัทธามียิ่งโยชน์ สละทรัพย์ 54 โกฏเป๋นหมาย ปกสร้างห้างแป๋งแล้วถวายยอตานแก่พระทรงญาณต๋นวิเศษ อยู่นอกเขตเมืองสาวัตถี พระมุนีเป๋นเจ้าปรารภเหตุเก๊ามีมา จึ่งกล่าวคาถาอันนี้ กิระดังได้ยินมานี้นา ก็ยังมีพราหมณ์ผู้นึ่งเล่า มีลูกเต้าคนเดียว โสมเฉลียวหน่อน้อยนา จื้นจ้อยเจยบาน พราหมณ์ก็ฮักปานดั่งใจ๋ บ่นานเต้าใดนัก โสดเปียธิโหดตั๋วร้าย ก็มาต้องปายกายาอันเด็กขาอ่อนน้อย ก็ได้กากาดก้อยต๋ายไป พราหมณ์ก็มีความอาลัยโศกเศร้าซ้อย ไห้คะค้อยไปมา ปอบ่กิ๋นข้าวกิ๋นน้ำนา นั้นนา แล้วก็เข้าไปสู่ป่าจ๊า น้ำต๋าก็ปังย้อยนา จุวันวันก็มีหั้นแลนา เอกะทิวสัง ยังมีในวันนึ่งไส้ พระตี้ไว้ยอดจินนามาน แผ่มัคคญาณเล็งดูทั่วจุมปูโลกไต ก็หันพราหมณ์ไห้หน่อไปมา พระก็มาพิจารณาถ้วนถี่ว่าพราหมณ์นี้จักไห้อันใด จักได้โสดา เร็วตันใจ๋ โสดาปัตติผละไหลไว้นำนา ก็จึงลีลากล้าพากเสด็จจากตี้อยู่ แล้วก็เข้าไปสู่ตี้อยู่พราหมณ์ ปุจฉาถามเรื่องราวถ้อยกา ว่าต้านเศร้าสร้อยเยื่องใด จึงฮ้องไห้นักหนา พราหมณ์ก็จ๋ากล่าวถ้อย ว่าเฮาตุ๊กข์เศร้าสร้อยเหลือหลาย เหตุว่าลูกเฮาต๋ายความนามรณา กั๋วเป๋นผี พระยอดมุนีสะเป่งปอย จึงกล่าวถ้อยกำจ๋า ว่าดูราต้านพราหมณ์ผู้ใหญ่ ก๋านฮ้องไห้นี้นา บ่ห่อนเป๋นยาปากใด คนต๋ายไปเจียรจากลาละพรากพระนี บ่ใจ้ว่ามีตี้เดียว สัตว์โลกเตียวสงสาร มีประมาณล้ำเลิศ กั๋นมีเกิดเต้าใดก็ต๋ายเต้าอั้นจะแลนา สังขาราคนเฮานี้มันบ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงเปปัง เป๋นตุ๊กขังบ่เหิด ฮู้เวียนเกิดปามา ความจราแก่เฒ่า เปียธิพยาธิเข้าเบียนขี มัจจุราชมีมาใก้ บ่เว้นไว้วางลา ควรพิจารณาลืมแล้วลืมเล่า สอนตั๋วเก่าในใจ๋ว่าสิ่งใดควรต๋าย ก็วำวายไปแล้ว สิ่งใดกาดแก้วยังอยู่ จุ่งพร่ำฮู้ตางดี คนโลกี๋หลายแหล่ บ่เว้นแว่ญิงจาย ย่อมจักต๋ายจุผู้ บ่ค้างอยู่คนใด บ่ควรอาลัยโศกไหม้ จึ่งร่ำฮ้องร่ำไห้นำนา ควรคะนิงหาค่ำเจ๊า นับพร้อมพร่ำคืนวัน กรรมอันนั้นก็คือมรณสติ คือความต๋ายสิ่งเดียวแลนา อะถะ ในกาละนั้นไส้ พระตี้ไวตรงญาณ ก็ไขนิทานล่วงแล้ว จึ่งไขขะอูบแก้วเตสนาว่า อตีเต กาเล ในกาละอันข้ามล่วงป๊นไปแล้ว ยังมีพญาต๋นนึ่งองค์อาจ จื้อว่าพรหมทัตราชราชา เสวยปาลาใหญ่กว้าง มีจื้ออ้างว่าปาราณสี ได้ปุรีนั้นไส้ มีจื้อไว้ว่าบ้านใหญ่นำนา คนหลั่งไหลมาสนสะสู่ แป๋งบ้านอยู่จอมกั๋น พ่องก็สุขพรรณจื้นจ้อย พ่องก็ต่ำก้อยหมองขี จุมคนมีก็ใจ๋จื้น ก็ยกยื่นยอตาน ส่วนคนผานยากไร้ก็เลี้ยงหาเลี้ยงใส้ต๋ามมี พ่องเป๋นดีหลายหลาก พ่องตุ๊กข์ยากอนาถาตะตา ในกาละนั้นไส้ โพธิสัตว์เจ้าต๋นบุญใหญ่นักหนา ก็ได้มากำเนิดเอาก่อเกิดในขกูลพราหมณ์ อยู่บ้านปัญจปัจจันตคาม ตี้หั้นพระเจื้องจั้นโพธิญาณกระตำก๋านไฮ่นา ปลูกยังถั่วและนางาและข้าว เลี้ยงลูกเต้าจอม นั้นนา บ่ล่วงขอบศีลธรรมตางอันใด ดำหม่นไหม้บ่เข้าใก้เว้นหนี พระมุนีเจื้องเจ้ามีลูกเต้าจายญิงสองเป่าปิง ปี้น้องอันเกิดร่วมต๊องกั๋นมา กั๋นมีวัยยาขึ้นใหญ่ ต๋นป้อไท้ปิตา ก็เอากุมาริกาน้อน้อย เป๋นกู้ฮอยเตียมคิง หื้อลูกจายปิงหน่อไท้ เป๋นสะใภ้เกหาเขานั้นนา อยู่สร้างหกค คนอ้างดีหลี คือหน่อมุนีวิเศษ นางน้อยเนตรภริยา กับบุตราลูกคนเก๊า นางหน่อเนาธิดากุมาริกาสะใภ้ นางเข้าใจ๋ตา นางเข้าใจ๋ตาสี เขายินดีหุมหื่น โดยใจ๋จื้นเจยบาน ส่วนพระตะลงญาณต๋นองอาจ ก็หื้อโอวาทสอนใจ๋ว่า สูจุ่งได้หื้อตานศีลเจียงคานสะอาด อย่าได้ประมาท หื้อปากั๋นฮักษา หมั่นภาวนาจะใจ๋ วันศีลใหญ่มารอด 15 ค่ำลอดเติงตัน จุ่งปากั๋นกระตำอุโปสถกรรม อย่าได้ขาด หมั่นกึ๊ดขวาดเจ๊างาย เถิงความต๋ายไปนา ว่าสัตว์โลกลานานา สัพเพสัตตา น้อยใหญ่ ไขว้ลุ่มไตรโลกา เตี้ยงมรณาจุผู้ถ้วนนากู้ตั๋วต๋นนา บ่ว่าคนว่าสัตว์ จุ่งคะนิงใจ๋จุคืนวัน ว่าคนและสัตว์อันใดก็มีใจ๋อยู่ฮอยตี้เดียวกั๋น คือด้านซ้ายหน้าอกของคนและสัตว์นั้นนา เฮาลาจุ่งคะนิงใจ๋จุคืนวัน เข้าปากั๋นจื้นจ้อยจากล่าวถ้อยพร้อมกั๋นว่า สาธุดีๆ ดังนี้แลนา เอกทิวสัง ยังมีในวันนึ่งไส้ พระตี้ไหว้ศรัทธา ก็ปาบุตราคนเก๊า เข้าป่าเซ้าดงไพร เปื้อจักไปกระตำกสิกรรมไร่นา ไปปลูกถั่วปลูกงา หมากแตงหมากเต้า ตังฟักแฟงและกล้วยอ้อย พระยอดซอยบุญนา กั๋นเถิงนาป่ากว้าง ก็รีบสร้างกระตำก๋าน ส่วนเจ้ากุมารลูกเต้าโพธิสัตว์เจ้าจาไขว่า เจ้าจุ่งไปเผียวถางขุดยังตอไม้ก๋างป่าเซ้า ส่วนเจ้าหน่อเนาบ่จ๊า รีบเอาพร้าเสียมขอ ขุดเอาตอฮากไม้เอาออกไว้ก๋องกั๋น ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ก็ยังมีงูเห่าคอคำตั๋วใหญ่ดำปิ๊ดกา อยู่ปื้นหญ้าบ่ไก๋ มันก็เลียวไวขบตอด เจ้าน้อยยอดบุตตา ก็มรณาม้วยม้างก๋างป่ากว้างดงลี หน่อพระมุนีต๋นปอ เหลียวไปผ่อลูกเต้า ก็ฮู้เงื่อนเก๊าขี่ยา ก็จึงอุ้มเอามาวางไว้ใต้ต้นไม้เฟยนา เอาผ้ามาปกไว้ เจ้าบ่ฮ้องไห้เววา เต้าคะนิงหารูปธรรม กิจจะธัมมัง อันฮู้แตกฮู้ม้าง ปะพิณณัง มันจ้างแตกขจาย มรณะธัมมัง อันว่าความต๋าย คะตัง ก็หว่ายนาไปสู่ในตี้อยู่เมืองฟ้า หรือหว่ายนาลงสู่ในตี้อยู่อเวจี ต๋ามกรรมดีและฮ้ายมาตอบสายตวยกั๋น กรรมใผมันสร้างมา สัพเพสังขารา อันว่าสังขารนี้นา อนิจจัง บ่มั่นเตี้ยง ฮู้ความเหี่ยงเปปัง มรณะติกัง มีความต๋ายเป๋นตี้แล้ว บ่คลาดแคล้วไปไหน แล้วเจ้าก็ไถนาไปไจ้ๆ ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ พระตี้ไหว้ปุทธา ก็หันจายผู้นึ่งมาจิ้มไก่ จึ่งจะไขกล่าวอู้หื้อได้ฮู้ต๋ามลายว่า ดูราจายหนุ่มเนา ขอต้านเจ้าจุ่งเข้าไปบ้าน จ๋าเล่าต้านนานา บอกหื้อภริยาเมียมิ่ง ลูกฮักยิ่งบุตรา ว่าวันนี้นาสูเจ้าจักเอาข้าวและปลา หื้อเอามาหยุดหย่อน แต่เมื่อก่อนนั้นไส้ นางข้าใจ๊ตาสา ก็เอาข้าวมาสองห่อ วันนี้ส่งต่อคนเดียว แล้วก็จาเหลวกล่าวจี้ หื้อคนตังสี่ฮู้ข่าว ว่าหื้อนุ่งผ้าขาวผืนใหญ่ ถือดอกไม้มาลามาสู่นาตี้นี้ กันเจ้าบอกจี้ใค่จ๋า จายนั้นนาก็ลาคืนสู่ยังตี้อยู่ในบ้าน แล้วก็จ๋ากล่าวตานต๋ามลาย ตั้งแต่เก๊าสุดปลาย ต๋ามนี้หื้อนางพรามณีได้ฮู้แจ้งไขว้จุประก๋านแลนา ส่วนว่านางพรามณีหน่อเนา ก็ตานเล่าจ๋าถามเป๋นกำงามบ่เศร้า ว่ากำนี้เล่าขีญา ใผสั่งมากล่าวอู้ จุ่งบอกเฮาฮู้ต๋ามลาย ส่วนว่าจายหนุ่มน้อยก็ตอบถ้อยกำจ๋า ว่ากำนี้นาพราหมณ์เจ้าได้สั่งเล่าข้ามมา นางบุญหนาหน่อเนาก็ฮู้ว่าลูกเต้าต๋นต๋าย จึ่งควรขวายผ้าใหม่หาดอกไม้มาลา แล้วก็จ๋ากล่าวอู้หื้อคนในเฮือนฮู้ขีญา แล้วก็ปากั๋นมาสู่ยังนาป่าเศร้า ส่วนโพธิสัตว์เจ้าก็ไปหายังหลัวและไม้ เอามากองก่อไว้เป๋นจุม แล้วก็พายพันบ่จ๊าเอาลูกหล้าสายใจ๋ อุ้มขึ้นใส่จังกร กั๋นว่าลงนอนแล้วไส้ ก็เอาดอกไม้ปู๋จา เอาไฟมาจิเผาไฟแดงเอา วู่ร้อนลามลุกคอนเป๋นเปลว ไฟลุกเหลวไหม้เอาไหม้ ต่างยอมือไหว้จุลี จ๋ากำดีจะใจ๋ บ่ร้องไห้เวทนา บ่มีน้ำต๋าสักหยาด เขาก็ถือโอกาสบ่ละ จ๋ำเริญมรณะใจ๋ใจ๋ ภาวนาไปจุวันแลนา ตัสมา คุณะเตเจนะ ปัณฑุกัมปะละศิลานัง โดยเตจะศีลตี้มีอยู่ ตี้เขามวลหมู่ได้จ๋ำว่า หินปัณฑุกัมศิลาอาสน์แห่งต้าวราชขุนสวรรค์ ก็บันดาลหมู่ร้อนเป๋นดั่งก้อนหินผา ขุนอินตาโบโตนบุญใหญ่ ก็ฮู้แจ้งไขว้ในใจ๋ ก็จึ่งรีบเร็วไวบ่จ๊า รีบบ่ายหน้าเล็งดู ทั่วจุมปูโลกไต ต๋นต้าวไท้ก็มาฮู้เหตุ เสด็จจากเขตเมืองบน ลงสู่เมืองคนโลกลา กับเพศนาเป๋นจาย ไฟจับยายอยู่เต๋มตั๋ว ต๋าข้าเมื่อมัวบ่แจ้ง เยียะเตียวแซงมาหาตี้เขานั้นนา อยู่เฝ้าปากต้านเล่าจาไข กำว่าสูกระตำสังจา หน่อพุทธายอดซอย ก็ตอบถ้อยไขจาว่า เฮานี้นา เผายังซากศพคน ต้าวเมืองบนอยู่ฟ้า จึ่งเจียรจาถามเล่าว่า คนตี้ต้านเผาอยู่นั้นเป๋นเวรกั๋นอั้นจา พระสัตถายอดซอยก็ตอบถ้อยปันหมายว่า คนตี้ต๋ายนี้เล่าเป๋นลูกเต้าแห่งข้า ต้าวอยู่ฟ้าอินตาก็ใค่จาถามต่อว่าเป๋นป้อนำนา ต้านโกธาลูกเต้าจึ่งบ่เศร้า เศร้าโศกโศกา บ่มีน้ำต๋าสักหยาด เจ้าจึ่งโอกาสเจียรจาว่าเป๋นคาถาว่า อุระโค อันว่างูหลอกคาบเก่า บ่กึ๊ดเล่าถามหา คนมรณาเจียนจาก ละศพซากไว้ ไฟเอาไม้เอาหลาวมาแตง ไฟสีแดงลุกคอน บ่ฮู้ฮ้อนก๋ายา เมื่อญาติการ้องไห้ จักฮู้ได้สันใด เหตุนั้นไส้ตั๋วเฮา บ่มองเหงาโศกไหม้ ต๋ามกำขีดไว้ปามา ส่วนว่าอินตาธิราช ได้โอกาสจะถามยังนางพรามณีว่า คนตี้ต๋ายนี้เป๋นใผ เป๋นอันใดกับเจ้า นางก็ตานเล่ากำจ๋าว่า เป๋นบุตตาลูกข้า ต้าวอยู่ฟ้าอินตา ก็ใค่จะต่อถอยว่า ต้านบ่เซาซอยร้องไห้หาลูกในไส้ของตั๋ว หรือว่าลูกตั๋วนี้เป๋นคนปาโลสอนยาก ลูกเจียนจากต๋ายไป ต้านจึ่งบ่อาลัยจ่องฮอย บ่ต่ำก้อยมองขี นางพรามณีหน่อเนา ก็ตอบเล่าไขจ๋า แก่ต้าวบุญนาอินตา กล่าวเป๋นคาถาว่า อานิพพะโต อะคะตะโต อันว่าลูกข้านี้นา เมื่อก่อนนั้นนา ก็ข้าก็มาบ่ห่อนปามา กั๋นมรณาดับขาด ก็อนุญาตป๋งวางไปต๋ามตางใผตางมัน ต๋ามกำพันสั่งไว้ ข้าก็บ่ร้องไห้เวทนา ส่วนอันว่าอินตาสักกะพราหมณ์ หันไปถามน้องญิงโฉมเปาปิงหน่อน้อย งามจื้นจ้อยอินเหลา ว่าคนตี้เผานี้นา เป๋นสังจ๋ากับเจ้า นางก็บอกเล่าไขจ๋าแต่เก๊ามาสุดป๋าย ว่าเป๋นปี้จายแห่งข้า ต้าวอยู่ฟ้าอินตา ก็ถามนางบุญนาหน่อลา งามเงื่อนฟ้าเปาปิง ว่าธรรมดาน้องญิงตังหลาย กั๋นว่าปี้ต๋ายเจียนจาก น้องก็หากร้องไห้ตุ๊กข์โศกไหม้อาลัย เหตุมีใจ๋ฮักคักค้อย นางก็ตอบถ้อยไขจ๋า ว่าผิว่าข้าร้องไห้ก็บ่ห่อนได้อันใด อานิสงส์ไหนก็บ่เกิด วรรณะจักเหิดหายไป ข้าบ่อาลัยหมาดไหม้ ร้องร่ำไห้ไปมา ส่วนต้าวบุญนาอินตา ก็ถามภริยาหนุ่มเนา งามบ่เซามีสี ว่าจายผู้ตี้ต้านเผา เป๋นเจื้อเผ่าตางใด เป๋นสายวงศ์ใหญ่แก่เจ้า นางหน่อเนาก็ไขจ๋า ว่าเป๋นสามีกาแห่งข้า ต้าวอยู่ฟ้าเมืองบน ถลงต๋นเป๋นพราหมณ์ ก็จะถามนางว่า อิตถิโยนามะ จื้อว่าญิงตังหลาย กั๋นว่าผัวต๋ายคว่ำหน้า จาวโลกลาขอดหมาย ว่าเป๋นญิงม่ายสามีกา ตี้เปิงหาบ่ได้ เจ้าบ่ร้องไห้เวทนา นางก็จะกล่าวถ้อย โดยกำจื้นจ้อยปิญา กล่าวเป๋นคาถาว่า ทารโก ทารกา อุปมาดังเด็กน้อย ไห้คะค้อยแปงปัน อยากได้พระจันทร์อยู่ฟ้า ไห้จ๋นน้ำต๋าอาบหน้าเปียงใด ก็จักได้แสนยาก ผัวข้าต๋ายจากไปนา ตั๋วแห่งข้าร้องไห้ น้องไท้จึ่งบ่ร้องไห้หาเขาแลนา ส่วนอินตาต๋นวิเศษมาจากเขตสวรรค์ ก็จึ่งพายพลันถามต่อ ออกปากล่อจาไขกับนางข้าใจ๊ตาสา และว่าผิแลมีดังนี้ อันคนตี้ต๋ายมาเขาเผา ต้านเขาเผาเป๋นญาติกาเฮาอั้นจา นางตาสีข้าใจ๊ก็กล่าวไท้ไขต้านต่อ ดูราป้อลุงพราหมณ์ คนตี้ต้านถามมานี้ หากเป๋นตี้ฮักเหลือหลาย เป๋นเจ้านายแห่งข้า ต้าวอยู่ฟ้าอินตา ก็ถามนางตาสาข้าใจ๊ว่า ดูกรา นางนาฏไท้ตาสี ต้านเคืองขีโขดไหม้ หื้อเจ้าหน่อไท้บุญนา เมื่อเขามรณาเจียรจากลาละพรากต๋ายไป เจ้าบ่อาลัยฮ้องไห้ นางข้าใจ๊ตาสาก็ไขจ๋าต้านเล่า กล่าวกำเก๊าเป๋นคาถาว่า อุตะกาตุมปิโล อันว่าหม้อดินใส่น้ำ กันว่าแตกซ้ำนำนา จักเอามาต่อกั๋น ก็ย่อมจักหันรอยแตก บ่ผิดแผกไปไหน อุปไมยเปียบไว้ ยังหม้อใหญ่กุมโพกับคนนะ ปะโลฮ้องไห้เววน ไห้หาคนต๋นตี้ต๋าย บ่ห่อนจักหมายเป๋นยา มันจักคืนมาก็แสนยาก คนต๋ายจากไปนา ตั๋วแห่งข้าตาสาตาสี บ่มีน้ำต๋าฮ้องไห้แลนา สักโกเตวราชา ส่วนพญาอินตาเจ้าฟ้า กะฮู้กำจ๋าแห่งเขาแล้ว ใจ๋ผ่องแผ้วเจยบาน จึ่งขานกำบอกเล่าตั้งแต่เก๊าสุดปาย ว่าดูราต้านตังหลายเหย มวลหมู่อย่าได้นับอยู่นับกิ๋น จุ่งมีศีลไว้ฮักษา ภาวนาก็อย่าได้ขาด อย่าได้ประมาทตางตาน อุทิศคานไปหาผู้ตี้มรณาต๋ายจาก เป๋นกตัญญูมากนำนา ได้จื้อว่าเป๋นผู้มีผญาแจ้งส่อง ได้หันจ้องตางดี จักสุขีค่ำเจ๊า บ่โศกเศร้าเคืองกา หมั่นนึกหาความต๋าย มีเป๋นหมายปายหน้า ส่วนตั๋วแห่งข้านี้ไส้ เป๋นต้าวไท้อินตาเสด็จมาป่งปั๋นเอาแก้วสวรรค์เจ็ดสิ่ง มีก้ายิ่งนำหนาไว้เกหาแห่งเจ้า จุค่ำเจ๊าเจยบาน เขาก็ย่อมือสานก้มเกล้า ขาบไหว้เล่าวันตาไขกิริยาพร้อมกั๋นว่า สาธุ สาธุดีหลี เขาก็มีเตจะอิทธิ มีกำจากำดีอยู่จะใจ๋ดังนี้แลนา แล้วต้าวอยู่ฟ้าอินตาก็อำลาคืนสู่ยังตี้อยู่แห่งต๋น คือเวไชยนต์ผาสาททิพย์อาสวรรค์ ก็มีหั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหะริตวา สัตถา อันว่าสัพพัญญูเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ กันไขนิทานสุดซ้อย จึ่งกล่าวถ้อยไขกำยังสัจธรรมตังสี่ ไขกล่าวจี้เป๋นคาถาว่า อายัญจะโข ทักขิณาทินนา สังคัมหิ สุปฏิฏฐิตา ตีฆะรัตตัง หิตายัสสะ ฐานะโส อุปกัปปติ ดังนี้ ดูกราต้านกระตุ้มปีก ปุคคละญิงจายน้อยใหญ่ใจ๋จ่องห้อย ฟังยังธรรมได้กระตำสูตรเรียนแต้มหรือเขียนปู๋จา เอาธรรมเตสนาผายแผ่ตานหื้อแก่ป้อแม่ญาติกาผู้มรณาเจียรจาก อานิสงส์มากนักหนา บ่มีสังมาเปียบได้แลนา หมดแล้วธรรมเตสนาแห่งศรัทธาพระพุทธเจ้า กระตุ้มปีกก็ได้เถิงโสตาปัตติผละ ผลตังหลายล้ำเหลือกว่านั้น คือปริษัทตังสี่ มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ก็ได้เถิงโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อน ก็มีวันนั้นบ่อย่าจะแลนา อุระฆะสุตตัง นิฏฐิตัง ขีญาอันกล่าวเตสน์เตสนายังธรรมดวงจื้อว่ามรณสติกำสอน ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาครูบาอาจ๋ารย์ตังหลาย ก็ได้ยินได้ฟังพระธรรมเตสนาดวงจื้อว่ามรณสติกำสอน จบลงไป หลายต้านก็ฟังแล้วก็เข้าใจ๋ หลายต้านฟังแล้วยังเกิ่งก๋างหังมะอยู่ก็มี หลายต้านฟังแล้วก็ยังบ่เข้าใจ๋ก็มี เพราะว่าก๋านฟังพระธรรมเตสนาโดยตุ๊เจ้าพระเณรเตสน์ อันนี้หมายเถิงเสียงตี้ว่าตะกี้ เสียงมันหลุดๆ ไหลๆ ผู้ตี้เป๋นคนเข้าใจ๋ในก๋านเตสน์ธรรมปื้นเมืองเนี่ย จะฮู้เลยว่าเสียงหลุดเสียงไหลเป๋นจาใด มาต้อนตังป๋ายเนี่ย ต๋อนกล่าวเถิงคนต๋าย ต๋อนพญาอินทร์ถามว่า อันนี้เป๋นอะหยังสูเจ้ากาตี้ต๋ายเนี่ย เถิงได้บ่โศกเศร้าโศกากั๋น มาเถิงต๋อนนั้น เสียงอาตมาภาพกับผมเนี่ย มันจะหลุดๆ ไหลๆ มันบ่จับ เมืองเฮาฮ้องว่ามันบ่จับ ย้ำตั๋วมันบ่ใค่ต๋าย อย่างตังหลาย มันเป๋นตังหลาย มันก๋ายไปเหีย มันเบา เบาหย่องเบาแย่งไปเหีย มันบ่ตังหลายสักกำ มันยั้นตั๋วบ่ต๋าย อันนี้ในภาษาก๋านเตสน์ธรรมปื้นเมืองฮ้องว่าย้ำตั๋วบ่ต๋าย เสียงหลุดๆ ไหลๆ อย่างตี้ได้ยินได้ฟังมา หลายต้านก็บ่ฮู้เรื่องอะ อันนี้ตุ๊เจ้าเตสน์ วันนี้เสียงถ้าจะเป๋นหวัดเป๋นไอ นะฮะ บ่ดี หูบขี้มูกเป๋นกำเป๋นกำเนี่ย อันนี้คือมันขี้มูกก็ปอขี้มูก แต่เสียงหลุดเสียงไหลก็ปอเสียงหลุดเสียงไหล อันนี้เป๋นเหตุตี้มาของว่า ตี้อู้จ๋าก่อนนะ บ่เตสน์ง่ายๆ ก็เพราะว่าเหตุนี้ ตะกี้อู้ค้างกั๋นไว้ ในพระธรรมเตสนานั้นบ่สรุปละ เพราะว่ามันเป๋นธรรมเมืองเนาะ คนเมืองย่อมเข้าใจ๋กำเมือง มันเป๋นธรรมเมืองอยู่แล้ว แล้วก็เตสน์เป๋นทำนองร้อยแก้วอยู่ละ ก็ได้ยินได้ฟังกั๋นจบลงไปบ่สรุป แต่ว่าจะเอาเรื่องอื่นๆ นะ อู้หื้อต้านตังหลายได้ยินได้ฟัง แต่ก่อนเตสน์เนี่ย อู้เถิงก๋านแห่ใบก๋ำกับก๋านเลื่อนจั๊นกับพัดยศของหลวงป้อพระครูโสภณ บุญญวัฒน์ เจ้าคณะตำบลป่าเมี่ยงเทพเสด็จเนี่ย ก็ถือว่าเป๋นเจ้าคณะผู้ปกครองกับผมอาตมาภาพแหมต๋นนึ่งรูปนึ่ง เพราะว่าได้ไปผ่อกอยดูแลสำนักสงฆ์บ้านป่าป่าน สำนักสงฆ์บ้านเปียน วัดป่ามุ้ย สามสี่ตี้ตี้บนดอยหั้น ก็เป๋นวัดในเขตปกครองของหลวงป้อพระครูโสภณ บุญญวัฒน์ เจ้าคณะตำบลป่าเมี่ยงเทพเสด็จ ก็ได้กึ๊ดกั๋นกับลูกศิษย์ลูกหาศรัทธาอาวอาปู่ป้าตังหลายว่า จะนิมนต์พระเจ้าพระสงฆ์ระดับเจ้าคณะผู้ปกครองมาเป๋นสังฆะ เจริญชัยมงคลคาถา ถ้าอู้ต๋ามภาษาบ้านเฮาก็ไปชยันโต เพราะว่ามันนึกขึ้นชยันโต โพธิยา มูเล สักยานัง นันทิวัฒโน มันว่าไปเป๋นเจิงเป๋นเจิง ภาษาจาวบ้านก็เลยฮ้องว่า นิมนต์ตุ๊เจ้ามาชยันโต นี่คือเจริญชัยมงคลคาถา เมื่อได้ยศได้ศักดิ์ได้อะหยังเข้าวัดเข้าวาเนี่ย เป๋นตุ๊เจ้าหลวงพ่อง เป๋นมหาพ่อง ได้ ได้เลื่อนจั๊นพระครูพ่อง ได้เป๋นพระครูพ่อง ได้เป๋นเจ้าคุณพ่อง เป๋นอะหยังเนี่ย เปิ้นก็จะแห่เข้าวัดเข้าวา ถามว่ากำเตียวโว่โว่โว่เข้าวัดได้ก่อตุ๊ ก็ได้นะ ได้ แต่เปิ้นบ่ทำกั๋น เมื่อเข้าไปวัดไปวา เปิ้นก็บอกกล่าวหื้อเตบุตรเตวดาฮักษาวัดวา หื้อบ่าเดี่ยวเนี้ยได้ยศได้ศักดิ์เข้ามาแล้วเน่อ หื้อจ้วยผ่อกอยดูแลวัด จ้วยกั๋นกึ๊ดล้ำต๋ำสร้าง ดลจิตดลใจ๋หื้อคฤหัสถ์นักบวชตังหลาย ผู้ใฝ่ในธรรมมากิ๋นมาตาน มาบำเพ็งบารมีธรรมในวัดในวาต่อไปเน่อ นี่นะ ก็จึงได้นิมนต์เจ้าคณะระดับผู้ปกครอง ตั้งแต่เจ้าคณะตำบล รองเจ้าคณะอำเภอ เจ้าคณะอำเภอ รองจังหวัด มาเป๋นสังฆะโผดเมตต๋า เจริญชัยมงคลคาถาในวันฮือ ก็มีปี้น้องศรัทธาเฮาต้านตังหลาย ก็ได้หื้อได้ฮอม ได้ร่วมทำบุญกั๋น โอ้ หลายผู้หลายต้าน เนี่ย หลายผู้หลายต้าน ดังจะได้อนุโมทนาหื้อต้านตังหลายในเมื่อลูน เมื่อล่าวันลูน ต๋อนนี้เหลือเวลาแถม 4-5 นาทีเนี่ย มันบ่ปอละ ตี้จะมาอู้มาจ๋านี่ ก็อนุโมทนาเน่อ กับพระเจ้าพระสงฆ์ ตายกตายิกาตังหลายตี้เป๋นเจ้าภาพ สำหรับไตยตานตี้จะถวายพระเจ้าพระสงฆ์ คน 1,000 2,000 400 500 ก็อนุโมทนาดังตี้ได้อนุโมทนาตางเฟซตางไลน์ ของหมู่บ้านต่างๆ ในตำบลเทพเสด็จ ก็ขออนุโมทนา ก็วันนี้บ่เปิดสายหื้อต้านตังหลายได้อู้ได้จ๋า ได้ถามได้ไถ่อะหยังกั๋นเตื้อเน่อ เพราะว่าจะได้นำรายก๋านนี้จากลาต้านตังหลายไปก่อน เพราะว่าใจ๊เวลาของตางสถานีมาก็ปอสมควรละ และแหมอย่างนึ่ง เสียงบ่ปกติ มันดูดๆ ไหลๆ ฟังแล้วจะบ่ได้อรรถรส ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง